이게 분단은 된다. 끝이 없다 보니까 이렇게 뒤늦게 찍어도 동영상을 찍을 수 있네. 저놈들도 시위를 하는데 사람은 저도 율대고리가 하나 있나 보다. 야, 끝이 없네. 계속 와. 그러네. 예. 얘들이 이렇게 물이 져서. 대이동이네 대이동이야. 저기 좀 많이 봐요. 생겼나? 어디로 가는 거야? 그러게 진짜 어디서 어디. 얘들아. 저 발당댐 쪽으로 가요. 발당. 세상에. 발당댐 있는 쪽으로 저쪽에서 오른쪽으로 이어지는 거 보니까. 이동이야. 떼면은 높이 달리나 그냥 물에 탁 떠가 들잖아. 그러니까요. 어디 뒤집었나? 진짜로 그런 것도. 도봉산 입구 불났다고요? 네, 옷가게에서 지금 불나가지고. 진짜 많이 오네. 계속 오네 아직도. 지금도 와요? 예, 저 끝이 없어요. 저 왼쪽에. 진짜 KTX가 조짐이 있는 것 같은데. 서울역에서 출발하는 게 7시 39분에 있고 용산역에서 출발하는 건 8시 19분이에요. 그럼 서울역에서 7시 39분에 출발하는 건 정오에 9시 20분에 있어요. 그 다음 역에. 그 다음 차는 그 다음 거는 용산역에서 8시? 19분. 그럼 9시 52분에 7시 19분, 9시 19분? 아니 7시 39분, 8시 19분. 그 차가 아니구나. 다르구나. 하나는 용산에서 출발하는 거고 하나는 우리가 어디서 가는 게 편한가? 용산에서 타도 돼요. 용산에서 타는 거. 동영상 찍으면서 그 용산 아니 들어가고. 시간이 달라요. 차가 다른 차예요. 이제 사진하고 또 오네. 계속 내가 오네. 서울역에서 타고 용산 가겠다는 말이에요. KTX가 불다? 네. 그럼 7시 30분 서울역에서 하는 거는 정오에 얘네들은 9시 무슨 20분. 일이